快快！ 呀，一枚铜钿。 小东家，搿是一块铁皮，勿是铜钿。 铁皮见多了，卖掉么就是铜钿。想把亲，不与我心欢喜，遇见就是好亲戚，马有话讲了也有事，年过花甲死了气。我一心只想嫁嫂子，如今我灵机一动该自立。大女儿若是嫁过去，这家财全归我差老命。早点下嫁大女儿，早女婿今日就要拜天地。我是回去万一不拜过天地，就来不及。小妮， 哎， 快 追！哦。 小妮啊，我是实在走不动了。 走不动，走不动怨谁？叫你过条路，你就是不同意。 过路？那还不得花钱吗？ 钱钱钱，怕花钱就别叫来。 你，哦，好好好好好，快，扶我到这担子上坐一会。 哦。 哎，哎呦，哎呀。 哦。 哎，你，哦，好好好好好。唉，我大嫂守寡20多年了，虽说人到中年么，倒也生得眉清目秀。听说马员外家要寿宴，搿我今朝一是假装讨债，二来么暗中为大嫂相亲。哎，不看则罢，一看啊，吓了我一跳了。啊哈！马员外家良田千顷，金银万贯，临走还送我一担五谷杂粮。 小东家，家里的五谷杂粮都在烂呢。 啊，好的嘛不知吃，哎，烂的嘛 长工吃。 哎呦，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 嘿嘿嘿。哎，这样一来呀，我还是将大女儿嫁过去，等到一年半载，那马员外天一瞪，哎，眼一闭，这家产不就统统归了我差老米了吗？哎呀，可就是定了今天大女儿成亲，搿桩婚事又是大嫂做的大媒，伊要是来过，先拜天地。哎呀，这，对，我我得赶快回去。小二啊，过来。 哦。 侬得赶快回去。 哦。 哦。哦，回来啊！快快快快快回去，快回去！ 哦。 哦，回来！侬回去讲，是我不回家，谁也不能拜堂。 啊？ 快回去！ 哦。 快回去！ 哦。 呀，侬快回去！ 哦。 哎呀，小二太吊脱胆子，可走不快。对，待我朝小道赶回去。 二小姐，二小姐，二小姐的。咦？那以后我就叫你二姑奶奶吧。 你，喏，傻瓜。我怕你叫顺口了，又怎么改得过来？ 改不过来嘛，就不改。反正我们做伙计的辈分。 哎呀，你不开窍，不开窍，不开窍！ 不害羞，不害羞，不害羞。 喂，过来。 干什么？ 过来。闭上眼睛。闻一闻，香不香？ 真香，是桂花糯米糕。 姐姐今天办喜事，我怕你忙得头不是头，脚不是脚，饿坏了肚子。 办喜事？哎呀，糟了，这个你说话把大事记忘了。 什么事？啊？ 我先去告诉大夫人，你在这里等我啊。谢谢你。 张二嫂，你也来看热闹？ 我还过来看热闹。桂香，今天不过年，又不过节，你打扮得这样漂亮，也不怕人家说闲话？ 我才不怕呢！今天是大侄女办喜事，有新衣裳为啥不穿？谁像你呀，整天见人低着头，走起路来呀慢悠悠。我不做丢人的事，何必见人低三分？ 谁叫我们是寡妇呢？常言道，寡妇门前是非多，还是小心行事为好。你忙吧，等你空了再说。 哎，跟我进去喝几杯喜酒。 不不不不不不。 张二嫂，张二嫂。 大夫人，大夫人，大夫人，我到处找你。 二哥，找我何事？ 今天是大喜之日，小东家又不在家，眼看快要到中午了，这拜堂成亲，难道还能等到半夜吗？常言道，老少丁母，你主持拜堂，理所应当。大夫人，你就做个主吧。 哎呀，我说二哥啊，你总是大夫人，大夫人的，你就不能改改口？ 不不不不不不，你我主仆有别。 二哥，这几年你常到东园，帮我劈柴挑水，真叫我过意不去。 我就是给你过一辈子，也赎不还我的罪过啊！不，你怎么说这样的话？ 20年了，我心里就像压了块石头。当年大东家有病，老东家逼着我到你家相亲，把你骗到他家，受了一辈子苦，我有罪，我有罪呀！ 女姑，过去的事，就当大风刮跑了吧。常言道，断人家的碗，受人家管。老东家要你去，你要是不去，岂不把你饭碗砸烂？老米的为人，大家都知道，一个钱掉地上会找半天。你父子俩跟着他做一年，连件新衣裳都添不起。我想让你们去东园吧。常言道，寡妇门前是非多，也不合适。 是啊，我生来就命苦。 女姑，这些碎银子你拿去，给小二剪块布，做件新衣裳。 不， 小二他娘死得早，你又做爹又做娘，孩子长大了，给一件像样的衣裳，拿去吧。 不， 拿去吧。 不， 看你这个样子。 大夫人。大夫人，为人心良善，为乡里做的好事什么？希望到了。 啊？ 啊？好日子是他自己定的，老少亲戚远近客人都来了，哪有不拜堂的道理？ 你可不知道，小东家今天可不单单是去讨债。 那他去做什么？ 去马员外家相亲。 相亲？相亲？哎呀，这门亲事还没办完，他又去哪个去相亲？ 是啊。 相的是， 哎呀，小妮，看你这孩子有什么话，快说呀。 小妮，你就快说吧。 先说是接你相亲。 好，你这个老东西，整天打我的坏主意。 后来我又听他称马员外，哦，女婿。 女婿？ 哎呀，这， 哎呀，好你这个老财迷，你向发家想红了眼，不把自己的亲女儿当人。我们现在就接银娣拜堂。 好。 我叫她好梦做不长。牛哥，你来赞礼。 哎呀，我不会，我不会。哎呀，你还是再找个人吧。 再找个啊，再找个啊，就来不及了啊。好好好，我来赞礼，你们快去准备准备啊。哎呀，东厢房女眷，西厢房男客， 哦。 天井翠香半听着，彩当起来，拜堂成亲喽。 晓得。 新郎新娘出堂。一拜天地，二拜高堂，夫妻对拜。 不能拜，不能拜，不能拜。东家，东家，拿回去。 岳父。 谁是你的岳父啊？ 爹爹。 哎呀，侬做啥了？ 老面，今天是孩子们大喜日子，你不来主持拜堂，还气势汹汹的，为什么？为什么？ 我都是为了你，都是为了你。 不知道你心里打的什么鬼主意？ 大娘。 我是媒人，又是他大娘，就是打官司，我也会上堂作证。 田桂香，侬， 哎呀， 今次冤，在女家拜堂把亲事办，为人知道要落笑谈。 这是你亲口许的愿，事到如今后悔难。 看透你的坏心肠，你同意入赘为偏家产。 究竟谁把谁来骗？我今朝要把话说穿。5年前我的娘下了世，你甜言蜜语把我传，让我搬到你家里，说是免得我受苦担。你言道只要我搬到你家里，不受屈不受创，还能供我把书念，长大了替我把婚还。卖家产的银子叫你还，你的银子把你还，此次说话虐待我，我忍气吞声。好离开你家园。你的银子我不欠，你想走我不把你拦。5年的饭钱钱多免你，我今后没牵连。 好，银子我也不要了。娘子， 金郎， 我们走。 啊，回来！ 爹爹，金郎， 娘子， 爹爹。 喏，喏， 爹爹， 哎呦，心惊的。你自己是个老板家，快滚蛋！休想带走你家的。 爹爹，刚才是你许的愿，今朝我已当不拿还。谁是地滚去要饭，从一而终一之间，他虽然人穷志不短，也已苦到五更天。 哎呦，阿囡，这有啥个用嘞？ 今朝廷开虎圈，他即刻进京去讨状元。 见他这个穷光蛋，还想进京考状元。 哼，你不要隔着门缝把人看，他是一个有志男，谁与他在亏命中？ 我对着地来讲朝天，我的家产分两半，一半归他金丝连，倘若不中，哼，你是怎么办？ 东院的家产归西院。 哈哈，哎呦，一言出口说了算。 你可是救命麻烦。 哦，侬可不要赖。 快取笔砚来。 不要反悔哦。 你去拿。 不要赖。 你去拿。 好，你等着。 爹爹。 起开。 大娘！ 是也，我们人穷志不短，只要你能为我大娘争气，大娘我就是把家产赔还，也心甘情愿。 大娘， 笔砚来了。写。 是也，快去写。师爷，师爷，快去写。 写。 哈哈，来，盖上手印，免得日后麻烦。 啊，对，免得你日后输了要赖。你不要高兴得太早。 哼，骑驴看唱本，我们走着瞧。阿囡，来，随爹回去。 师爷，我们回东院。 娘子，啊，回来，回来。 师爷，娘子，娘子，娘子。 哎呀，绿油油的田地，哎呦，高耸耸的楼房，白花花的银子，都归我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 。 月姑。 大夫人。 月姑，这几天你不到东院，看见我也躲躲闪闪的，你怕？ 大夫人，我是怕。 怕别人说闲话，我都不怕，你怕什么？ 大夫人，你的心我知道，可是常言道，人往高处走，水往低处流。世上人谁不想攀过高门楼？ 月姑，你到蔡家也有20多年了，亲眼看着有多少富豪家托人设媒，花红彩礼用错了，我都不见。你说我图的什么？ 大夫人，你的心我明白。 你明白什么？ 大夫人，你的心意我知道，可就是姑爷荣华难同享，愿你早把好成招，免得一生受煎熬。谁家的门楼高，我杜的恩爱夫妻百年好，冷水当酒也逍遥。吉凶祸福哪有了，怕的是好事不成把祸招啊。就你胆小。 你就是给我一个豹子胆，我也不敢呐。哎呀，爹，爹！哎，大夫人，我正到处找你呢。 小女，找我何事？ 大夫人，我见好多读书人，有的推着车，有的挑着担，有的骑着马，有的坐着轿，正忙着上京赶考呢。我家大姑爷若是再不启程，误了考期，哪还得了？ 小女，这些银子你拿去，速去雇一匹高头大马，明天一早送你大姑爷上京赶考。 哦，爹，我走了。 好。唉，没有盘缠，路上吃什么呀？哎呀，这…… 把这封信交给银娣，自有办法。 哎。跪下！银娣，贤妻。第四更，忘不了他偷偷为我把元宵送，我为他不顾岳父势利眼，我为他不顾得罪两手空，我为他立志去为大魁首，我为他发奋情动，苦苦用功，好容易盼到大喜人，我是三天地里心惊动，这倒是夫妻恩爱常相伴。谁料想新婚不曾洞房中。师爷，还不到三更，万一走漏风声，岂不坏了大事？ 大娘， 我明白你的心，快跟大娘进去。哎呀，快去。我正在床上 做好梦， 忽听得房外吱嘎吱嘎有声音，半夜哪来开门声？我看其中有玉英，手把门框往外看，大玉房中两只灯，这几天穷鬼没有走，我心里七上八下乱扑腾。一怕那田桂香来回把信送，穿针引线把是非删。二怕那人家偷着把团圆送，暗地成人，是他紧紧争。三怕那穷鬼把银钿勾引走，我的事业全部打不成，竹篮打水一场空。你说你家可动情？这事不能让我爹爹知道，待我去看看姐夫他来了没有。哎哟，是我姐夫等不及，先跳过墙来了。待我扮作爹爹。的模样，吓他一吓，开个玩笑。 半夜三更到后院来做什么？ 啊，好一个贼子！你竟敢跳墙行窃！你，看我不打死你！ 哎呀，爹爹！ 哎呀， 是我啊！ 哎呀，你这个死丫头，搿半夜三更，你到这里来做什么？ 你来做什么？ 哦，我嘛，晚上睡不着，出来散散步。 我也睡不着，出来散散步。 一个女孩子家，搿半夜三更散什么步啊？回房间里去，去。 哎呀，爹爹不走，我追追他不敢来。待我想个办法，把我爹爹骗走。哎呦！哎呦！ 怎么了？ 哎呦！ 怎么了？怎么了？怎么了？ 哎呦，我肚子痛。 刚才还好好的嘛。 就是刚才叫你吓痛的，快去请个医生啊来，给我看看吧。 好好好好好好好。 啊，哎呦， 哎呀，搿只半夜三更，我到哪里去找医生啊？ 哎呦， 哦，定是你吃东西把肚子吃坏了。哦，我上次给你买的药，你再去吃一点，吃了就会好的哦。 那药越吃越痛。 那回房间里去歇歇歇歇。 你送我回去。 我不能送。 那我就叫小妮送。 啊？ 小妮，小。 好好好，我送，我送。 哎呦，哎呦，哎呦，哎 耶，你肚子不痛啦？ 吃药吃好了。 哦，吃药吃好了。吃药吃好了。那两个死丫头，啊，半夜三更到这里来做什么？老实讲。 啊，明天我去逛庙会，到庙中去烧香，祭奠我们母亲。今夜啊，到后院来叫魂。母亲，娘。 四爷，明天你就要上京赶考去了，有什么话就对大娘我说说吧。 大娘。 面对大娘，我把亲人叫，应是亲人在明朝。妹妹，你打开宝盒找一找，一件一件仔细挑，谁放进包一袋，换你两身长衣袍。不爱是我亲手绣，上绣着鸳鸯戏水浪滔滔。妹妹明天再得见，东西件件要放好。 多谢你为我想的真周到。 早早回家把信儿捎。 去个回，不过七百里，用不着乱七八糟穷唠叨。天色不早，快回房。也免得爹爹为你把心操。站住！来，把手伸出来。 喏。 还有一只。 喏。 两只手。 喏。 哼，我要看牢㑚走。走。 哎呀！ 这是什么？ 弟弟，这是妹妹的荷包。 啊？起轿喽！人家相亲精神爽，我相亲精神羞得慌。老婆她早年发明嫂，再娶一房我杀你刀。好了好了，老骨头都被你们拆散了。我曾经发誓不再娶，只因先相无儿郎。马家的财产谁来继？8年之后谁送葬？朝不幸我又把痨病在身上，怕是怕我的日子不久长。赶快娶个大闺女，天保佑给我生个小儿郎。今日前去拜亲相，我年过花甲，我又做新郎。 老员外，我家没有少爷，也没有小姐，今日是给谁相的亲啊？ 哎，是啊。 是给我呀。 给你？ 笑什么？ 老员外，你可不要开玩笑了，你这把岁数。 你没听人家说吗？有钱能使鬼推磨，只要银两花得多，我不是老翁，我还能娶个小老婆嘞。啊，还不与我快走！ 是。老员外，到了，到了。 哦，快去通报。 是。喂，里面有人吗？ 谁呀？ 我们相亲的来了。相亲的，还不知又是给谁相的亲。小东家，相亲的来啦！ 哦。 快去告诉大夫人。 今日会客到门外，包爷老面喜开怀。 岳父大人。岳父在上，受我一拜。 哎，你是他高兴得起不来。 老员外。 女婿啊， 哎， 请。 岳父请。 请。哎呦，哎，哎呦呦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 呦！哎呀，哎，这是什么？ 金银财宝。 哎呦，小妮，小妮，这个孩子了就知道玩了。女子，女子，快快快快快快快，摆酒啊！ 岳父大人身体可好啊？ 好。好，三餐饭，顿顿吃得饱。 来呀， 有。 将彩礼呈上。 是。 哎呦。我的好女婿呀，亲女婿，这黄澄澄的啥东西？ 这是一棵摇钱树，30两黄金打成的哦。 30两黄金，用此大好地能买1000顷。 这是一颗夜明珠，光银子就花1000。 是真的。 不骗你，骗你我是小狗小猪和小鸡。 这花红柳绿又是啥？ 这些东西更稀奇，南海出的珊瑚树，这棵人参八两鸡，苏州出的玲珑石头洋河大丘。 哎呀，哎呀。 搿有名气。岳父你再往这里看，金线鸟，银线蹄，小生一生送老衣，百年之后穿上去，1000年不会坏尸体。 我的好女婿呀，亲女婿，你说木头捏脾气，马有老伴死得早，可要不然么剩下女儿一把鸡，一把我女婿来送礼。皇帝也没有我好福气。两位，哎呀，女婿啊，啥侬破费了哦？ 小意思，我这是老子老母心，大头还在后头呢。 哦哟，女婿啊，你可真算得上是一个大方的人喽。女人，女人，来来来来来来来，快快快快快快，请两位到下面去饮酒啊。 啊，是。 来，喝酒 啊。哦，是。 女婿， 二位随我来。 请用茶。 有请。 小女报信是出了事，来了个相亲的老头子，他进门外仔细看。上头的上头的白胡子。 大嫂。 这白胡子来做什么？ 哦，大嫂。马员外家大，又有四个方圆百里之地。讨老婆情愿下死去，如今他乡再娶妻。今日姑父来相亲，我真想与你来商议。 你整天打我的坏主意，上我的家你要彩礼。个把命断，我整整熬到37。该嫁不该嫁，与我不与你，我自己能跳有危险，不用你来多着急。你看你强拉硬撑，请来个啥东西？一头白毛毛，少气无雨来说着穿虚气。依我看，他不是相亲把亲去，明明是拿彩礼来娶个出兵的。 好了好了，搿又不是叫你相的亲了，真是。 不是叫我，那是叫谁的？ 娘子。 呸！ 女婿啊，你弄错了，她是大娘。 哦，原来是大娘啊。大娘在上，小婿拜见。 哎呀， 哎呦，磕一个头也就是了，磕那么多做什么呀？ 哎哎，大嫂，喏喏喏喏喏，你看，搿只孩子，真多礼了啊。 秋菊，秋菊，快来！ 哎呀，大娘。 秋菊，你爹爹给你找了个女婿，快去看看。啊！气死我了！爹爹不是气死了，我做亲戚对他。把我的青春来葬送，你既成了你当天条。 哎呀呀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 ！阿囡啊，你听爹说，搿女孩子家啦，少管闲事。 我要管，我就要管。 要管，该管。 是啊，常言说得好，相亲相亲嘛，当面谈心嘛。 喂喂喂喂喂喂喂，侬少添油加醋好吗？ 大娘。 秋菊，这是你一辈子大事，你当面锣对面鼓，有话只管往外吐。 哎，对对对对，你有话尽管讲来，你就是要座金山，啊，我也会给你的。 哎，女婿啊，那 你当爹的，少在这里为是。 啊？这不是乱套了吗？这，对，我把人家去叫来。哼。 娘，娘，娘子。啊啊啊！ 哎呀！ 上前我把娘子叫，为丈夫有话尽心间。我两地千金银万贯，荣华富贵你享不完。娘子出嫁，你跟着我好似那天堂那个当神仙。 你对着镜子把自己看，一再把毛两鬓白，缠着浑身十等穿，姑奶奶绝不与你把婚还。 娘子息怒听我就老夫少妻不孝。常言道，打是亲来骂是爱，你又骂老夫又喜欢。 气死我了！这老狗真是不要脸。我抓住胡子把嘴巴扇。哎呦，你这个老不要脸的，老不要脸的，老不要脸的！去去。老员外，舅舅，哎呀，大娘！老员外！ 啊，哎呀，老员外，哎呀，老员外，老员外，哎呦，老员外，你， 啊，老员外，老员外，没事吧？你不要紧吧？ 无妨，无妨。常言道，打是亲来骂是爱，娘子喜欢用手推。 老员外，你可别气恼啊。 无妨。常言道，大娘笑，能过好。 哎呀，老员外，你真是宰相肚里能撑船。 唉，只要有个后壁暖，爱打受气也心甘。 哎呀，你这个老不要脸的！哎呀，哎呀，你啊！ 哎呀，女婿啊，你又弄错了，她不是我大女儿银钿，是我小女儿秋菊。 啊，弄了半天原来是小姨啊！啊，小姨。 哎呀，姐姐，姐姐快来！姐姐，弟弟给你找了个女婿，你快去看看吧。 啊，那。 娘！哎呀，弟弟，哎呀，弟弟，阿囡，弟弟，阿囡， 哎呀，阿囡。 唉，我的命啊，真啊，这叫了一声娘，又死了。小弟们， 有。 带了彩礼回去。 啊，是。嘿，慢！哼，这生是你家人，死是你家鬼，搿这彩礼不能带回去。 带回去。 是。啊，你们滚！ 你，弄的。 哎呀，哎呀，老员外，老员外，老员外！ 啊。 四爷夫。就怕你走这条路。 大娘。 宁儿，你知道吗？20多年前，我以8两纹银买到你蔡家。你大伯整整比我大25岁。大一点也就算了，谁知这大祸还在后头哩。进屋里啦。 我连叫几声不答应，不与我心中生了疑，莫非嫌我容貌丑，再不然嫌我家贫出身低，既然把我来嫌弃，何必摆上陈夫妻会？我不嫌我嫌弃，真是活活把人气，忙把掌柜来嫌弃。啊！我的娘啊！新郎他只听着身子把眼闭。 大娘。 老脸相顾望那边，看着啊，看着，我的新夫妻。那日新郎问仔细，再问再骂他不理，却原来新郎命归西。我惨叫一声，晕倒地。有人说我是克星，新郎是我克是非。我一生只有事情，自己想这样失去却自己。我18岁生到39，立志不嫁真头亲。我的青春已失去，怎能让你受苦气？你是言语情义美，我姻缘要珍惜。不怕爹爹不答应，自己能把他在意。大娘一定帮到底，我定要成全你一对恩恩爱爱，美美满满的好夫妻。 阿囡，阿囡，快准备准备哦，3天之后，马家发轿人去。 大娘，大娘。大嫂，去叫。哎，18岁配80岁，想想倒也有些难过了哦。哎，不过阿囡，侬放心，等到那老头一死，这家产都归你，都归你，啊，都归我，啊，都归我。哎呦，我个阿囡！ 请问这里可是蔡老明家？ 哦，对，我是蔡老明。 哦，给老太爷贺喜。 哦，不敢当，不敢当。 你的女婿金书言得中新科状元。 啊？快去告诉大夫人。 老太爷快快请起，状元爷即刻过府迎亲，告辞。 哦，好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 。啊？那穷鬼真的中了状元啦，还立即过府迎亲。哎呀，不对，我得赶快快快就要追回来呀！哎呦呦呦，小二，哎，小二，快快快快快快快，牵驴，快牵驴！ 牵驴做什么？ 我得赶快把花轿追回来呀！ 哎呀，来不及了啊！等你赶到人家家里，早就拜过天地了。 喏喏喏喏喏，快去，侬快去，去！ 老明， 啊， 走，打官司去。 大嫂哎，那我们是一家家里的事情，那个关起门来，慢慢说说就是了哦。 我知道，你是个赖皮，我这里有字据。 哎，大嫂哎，你就饶了我这一次吧哦。 饶你呀，想得倒美！我去找到我那女婿，一张状子告到衙门，县太爷把你抓去，抽你的筋，剥你的皮。 哎呀！ 你呀，还得还给人家一个大闺女。 哎，大嫂啊，快救救我啊，快救救我啊！ 我那女婿要的是人的，你把大女儿嫁出去了，我到哪里再去给他找个二女儿来呀？ 对，我们就叫秋菊代替人的。 亏你说得出来。那要是秋菊不愿意呢？ 那么，嫁妆多一点嘛。 我看呀，你得赔上半个家业。 半个家业？ 还要立字据，也要找女婿。 哎呦，大嫂哎，我的家业可是来得不容易的呀。 那我们还是听县太爷的吧。 啊？哎，哎，大嫂，大嫂，好，好，好。你说怎么办，就怎么办。 那我找秋菊去。 哎，好。 你得写字据。 好。多谢大嫂啦，多谢，多谢，多谢。 呸，这个老财迷。 啊？侬讲啥？侬讲啥？ 啊？我当着强女。 偷鸡不成蚀把米了。哎。 去！哎呦，哎呦，哎呦。 小弟。家小夫妻，我们是从小一起长大的。小时候，我们手拉手儿去观荷花池边同玩呢。我二人一人一演戏，你扮男来我扮女，我们俩一人做个假夫妻，青梅竹马有情义，谁想拆散我不依。你再穷再苦，我也不嫌弃。二小姐， 都什么时候了，还二小姐二小姐的？ 秋娇， 小姐， 秋娇，我做梦也不敢把你娶，哪有人做人夫妻配夫妻？ 我愿意， 我也愿意的， 我二人白头偕老永不离。 好，你愿意，你也愿意，你二人正好就是一对好夫妻。大娘，我爹爹他…… 不要怕，万事有大娘做主。哎呀， 多谢大娘。还不快叫大娘？ 大娘。 哎。 大夫人。 牛哥，你来得正好，老密要秋娇代替认亲，我将计就计，正好成全他们配成夫妻。孩子们都愿意，我正要与你商议商议。 哦，那东家会愿意吗？ 你不要怕，他另有时局。 这太委屈秋娇了。 秋娇，快见过公爹。 哎呀，不敢当，不敢当。 常言道，丑媳妇不怕见公婆。快叫。 哎呀，这，哎呀， 哎呀，大娘。 快叫。 公爹，公爹在上，儿有礼。 哎呀，我来，我来。这姑娘下跪无道理。爹，你看，她还跪着呢。万一要是东家不依呢？ 打官司有我呢。 此事有大夫人做主。 快叫儿媳。 哎，儿媳，快快起来。 你二人速速去更衣。 喂，你不跟我啦？ 哎呀！ 牛哥，你快去叫老密出来，就说新贵人已到，等着拜堂成亲呢。 哎，东， 好了好了，看你这个样子，你快去看看他们准备好了没有？ 哎。哎呀。 老密，老密，老密！ 我还没有死嘞。混啊？ 新姑爷已到，等着拜堂成亲呢。 那舅舅呢？ 愿意啦。 哦，好好好，个谢天谢地了。 你字据写好了没有？ 写好了。喏。小女嫁给状元郎，半个家业做嫁妆。哎呦喂！ 那好，拜堂吧。 哎呀，大嫂啊，搿只堂上次不是已经拜过了吗？再拜就成后婚头了。 上次是给认弟拜的，这次是给舅舅。 哦。 哎呀，要是我那女婿不要舅舅，硬要认弟，哎呀，我看你呀，怎么办哦？ 哎呀，大嫂，我把这事倒给忘记了。 哎，啊，我们来个仙伴天地，哦，登客拜头，他愿意也得愿意，不愿意呀，也得愿意。 哈哈，哈哈哈哈哈哈！这回他可总算上大当了。好，拜堂。 新郎新娘出堂。 哎，大嫂啊，来，过来，过来。新郎戴个红头巾，新娘却戴个绿头巾，这又是何道理呀？ 这是新规矩。 新规矩啊？哦，好，好，好。 我来赞礼。 好。 一拜天地，二拜高堂。 哎呀呀呀呀，女人啊，搿种个时候，侬也好来凑热闹，搿你个真是。 夫妻对拜，去掉盖头，小妮，快见过岳父。 快见岳父。去！女人，女人啊，女人啊，我看侬平时么老实巴交，想不到侬也会，侬与我马上滚！你与我立即滚！你与我滚，滚，滚！ 你不要，我要。 啊？哎呦！ 女姑，你也亲，我也爱，孩子们都在这里，我们来拜过天地。 嘿，慢，不能拜。 舅舅，你们说可以不可以？ 可以吧？ 可以，可以，只要二老愿意。 女姑，我们都是半辈子人了，还讲究什么？快去拜。 哎，你们不能拜，你们不能拜。哎呀，不能拜，不能拜，不能拜！啊，哎呦！哎呦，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 搿真个是要把我气死哉啦！我可怜个阿哥哎，侬为啥要死得介早了呀？留下一个寡妇嫂，我实在管不了了呀。呀，不能拜，不能拜，你们不能拜，不能拜！ 30七岁穿上新娘的新衣。老太爷，状元公已到府门外，请叔叔相迎。 二哥，我们快去迎接我们那状元女婿。 哎，大嫂，快救救我啊！大嫂，快救救我啊！快快快快快快！ 你骗取家产，拆散良缘，如今我那女婿都中头名状元。 哎，大嫂。 他岂肯饶你，活过明天？ 哎，大嫂，能够只要保住我这条老命，你说怎么办就怎么办。 那好，哦，你手拿铜锣，到大街上边敲边喊。 啊？ 我是差老米，我是老财迷，大家别嫌我害人又害己。 哎，这不可以，这不可以的呀。 那我是不管了，二哥，我们走。 喂，喂，大嫂，大嫂，喂。 笑了。 这是什么话？喏，这是红枣花生。 家里有的是，你留着自己吃吧。 你拿着吧，定能早生贵子。 你我半辈子没怀胎，到这个时候还能瞎谈？ 你没有听人说，午时出头，定能生个小囡头？ 哎呀，就是生个猪八戒，我心里也高兴呐。唉，张二嫂，你也别守空房了，我来给你说个亲，趁早把这事办了。 你在前面走，我在后边跟。你说说，他是谁？ 就是我家老米。我是老财迷。大家别怨我，害人又害己。我是蔡老迷，我是老财迷，大家别怨我，害人又害己。 老迷。 哎。 你来做什么？ 回家。 回家？这里已不是你的家了，你的家人一半叫大女儿，一半叫二女儿啦。 大嫂，大嫂，来来来来来。哎呀，大嫂啊，那自己一家人关起门来，慢慢说说就算了嘛。哦。 怎么，你想赖？走，打官司去。 哎哎哎哎哎哎，谁怕你啊？哼，如今我有状元女婿嘞。哎，女婿，哎呀，哎呀，银娣啊，银娣啊，你怎么会在这里的啊？ 是我雇了一顶轿子，冒充卖家，把他接到他外婆家去了。 哎呦，大嫂哎，侬可把我捉弄哭了呀！哎呦，阿囡哎，爹总是为了你好哦。秋娇啊，来，秋娇啊，你娘死得早，家里数你最小，爹是最喜欢你的哦。 你最喜欢的是银子。 啊？小妮，来，侬过来。啊？银娣，哼，女婿啊，哼，秋娇，哼，小妮，哼，大嫂，女，不对，他小妮和我秋娇，如今已经结为夫妻。对，我得叫他一声亲，还不对。他和我大嫂，他们两人，我得叫他一声阿，阿哥哎，阿哥啊，如果侬再不答应，我就跪在地上不起来哉。 哎呀，你快说句话吧。 好吧，就算你高攀了这个兄弟。 啊，多谢大嫂。 哎呀，快起来，快起来。 多谢，阿哥。 哎呦，夫人请。人很孤单冷清，是不是啊？ 是的。 我来给你说个亲。 谁家千金小姐啊？ 哎呦，就你这德行，还想娶个千金小姐呀？ 那是谁呀？ 那就是张二嫂。 多谢大嫂。